네, 안녕하세요. 반갑습니다. 바다의 전설 평 25시의 박 실장입니다. 저도 그렇게 갈치 낚시를 많이 해본 건 아닙니다. 오늘은 갈치 낚시 이제 채비에 대해서 한번 설명을 해 보도록 하겠습니다. 저 같은 경우는 갈치대 길이는 총 4몇 m야? 4.2m. 작은 겁니다. 좀 작은 짧은 대로 시작하도록 했습니다. 지금 갈치 낚시 이제 채비를 해보도록 하겠습니다. 이게 이제 맨 밑에 끼우는 기둥이 되겠죠. 여기에 이제 릴을 여기다 끼웁니다. 됐죠? 그리고 이제 잠가줘야죠. 그죠? 이렇게 잠궈줍니다. 꼭 잠가야 되겠죠? 중간에 하다가 빠질 수가 있으니까. 네. 선장님이 지금 91m 수심을 띄우라는 얘기를 하고 있습니다. 엊그제 저번에 낚시를 하고 칭이로치를 안 해갖고 실이 빠져버렸어요. 이거 실이 끼워야 되겠죠? 네, 끼우도록 하겠습니다. 이렇게 릴 앞으로 해서 빼서 처음부터 이제 낚시를 마무리할 때 여기 안 빠지게끔 해놓으면은 더 좋겠죠? 그렇게 해놓는데 저번에는 급해가지고 해놨습니다. 그리고 이제 두 번째 낚싯대 처음부터 해서 낚싯대에 먼저 길게 끼우지 말고 하나하나 독립적으로 따로 실을 끼웁니다. 합사줄을 끼웁니다. 이렇게 하나 끼우고 그 다음 끼우고 실을 쭉 당겨야 되겠죠? 네, 쭉 당겨야 돼요. 세 번째까지 끼웠습니다. 그러면 이게 두 번째 이제 기둥줄을 끼우게 되는 거죠. 그러면 이제 세 번째 줄, 세 번째 대에다가 또다시 끼웁니다. 그렇죠? 잘 안 보이죠? 이렇게 끼웁니다. 이렇게 끼웁니다. 그럼 세 번째 거까지 끼웠습니다. 일단은 그리고 맨 마지막 초리대 들어가십시오. 초리대에 일단은 또다시 마지막 끼웁니다. 방무가 휙 지나갔습니다. 이제 끝에서 낚시하시는 분이 뭐가 필요한지 앞쪽으로 가면서 그냥 지나가셨습니다. 초리대는 좀 끼운 데가 많습니다. 자, 일단은 그렇게 끼운다는 걸 보여드렸고 계속 끼우도록 하겠습니다. 이렇게 해서 끝까지 끼우면은 맨 끝에부터 끼웁니다. 이렇게 맨 끝에부터 초리대에서 순서에 맞춰서 끼웁니다. 네, 낚시를 하다 보면 이렇게 서로 왔다 갔다 하기 때문에 조금씩 비켜주고 이해를 해야 합니다. 네, 두 번째까지 끼웠습니다. 이제 세 번째를 끼워야 되겠죠? 네, 세 번째를 끼울 때 이제 서로 먼저 끼우기 때문에 실이 서로 꼬이지 않도록 낚싯대에 잘 봐가면서 끼우시면 됩니다. 이렇게 이제 다 끼웠습니다. 마지막 이제 끼우도록 하겠습니다.
다 끼웠습니다. 일단은 다 끼웠고요. 쭉 길게 좀 산만하죠? 아직까지 저도 초보입니다. 하지만 초보의 마음을 더 잘 알죠? 그래서 일단 이렇게 다 끼우고 나면은 이제 요 끼운 실 끝이 낚싯대 끝에 올 정도로만 풀고 낚시를 니를 잠가줍니다. 끼워주고 이제 여기에다가 낚시판을 달아야 되기 때문에 이거 매듭을 지어줍니다. 이렇게 매듭을 지어주되 본대는 여기 지금 제가 달려있는데 따로 이렇게 돼 있습니다. 도래가 1번 도래가 달려있는데 이 1번 도래를 요 끝에 보면 잠그는 거 없는 동그랗게 돼 있는 요 부분에다가 여기 들어올 수 있게 만들어 주는 거죠. 이렇게. 그래서 저 같은 경우는 이제 먼저 요걸 두 겹으로 해서 이렇게 두 겹으로 해서 이렇게 묶어주죠. 이렇게 손에 감아서 안쪽으로 밀어 넣어서 한 번만 밀어 넣지 말고 두 바퀴를 감아줍니다. 그럼 나중에 어떤 무거운 게 걸려도 풀리지가 않죠. 두 개가 묶인 상태에서 서로 당겨주는 거죠. 이렇게 당겨주고 있습니다. 당겨주면 이렇게 구멍이 생기겠죠. 이렇게 묶인 상태에서 그런 상태에서 일자로 이렇게 넣어서 요 구멍으로 이렇게 왔다 갔다 하겠죠. 빼서 요 구멍을 벌려줍니다. 아까 묶었던 자리 요 안으로 요 도래를 집어넣습니다. 요 안으로 요 도래를 이렇게 쏙 집어넣습니다. 집어넣어서 딱 당기면 그러면 여러분 이제 됩니다. 이거는 1차 낚시줄 걸 거. 그러면 여기에 이제 이게 집어등이라고 하죠. 집어등 불빛이 들어오나요? 이 집어등이라고 합니다. 집어등을 요 색깔 불 들어오는 쪽이 아니죠. 불 안 들어오는 쪽이 위쪽으로 갈 수 있게 해서 이렇게 끼워줍니다. 이 원줄이라고 합니다. 원줄 쪽으로 이렇게 그러면 이렇게 걸리게 되겠죠. 여기에는 이제 뭘 거냐, 요 밑에는 낚시 기둥줄을 걸 겁니다. 오늘은 제가 팔당으로 해서 걸도록 하겠습니다. 먼저 제가 저 풀어놨는데 이 기둥줄이라고 해서 낚시 바늘을 옆으로 이렇게 묶을 수 있는 줄이죠. 기둥 가지라고 그럽니다. 바늘을 요 기둥줄을 묶도록 하겠습니다. 이렇게 엮어주면은 기둥줄과 이제 이렇게 물속에 들어가 있죠. 기둥줄과 바늘이 함께 하게 되겠습니다. 네, 요 얘기까지 하고 일단은 낚싯대를 설치하도록 하겠습니다.